วันนี้เฮามาสิกขาภาษาล้านนากั๋นต่อนะครับ ด้วยก๋านอ่านจากหลักศิลาจ๋ารึกของวัดจ๊างก๊ำเมืองน่านนะครับ หันก่อ เป๋นหลักศิลาจ๋ารึกของภาษาล้านนานะครับ เป๋นครั้งแรกเลยนะครับ ก็นับจากอัน โต้ษที นับจากอันพญามังราย เปิ้นไปตี๋เมืองละปูนเมื่อประมาณปี๋ 1824 นะครับ ก็กว่าจะมาเป๋นอันภาษาล้านนาได้ก็ อันตี้บันทึกไว้นะครับ หันก่อ บันทึกก็คือตี้เปิ้นแกะเป๋นหลักศิลาจ๋ารึกไว้ เมื่อปี๋ 2091 นะ ตี้วัดจ๊างก๊ำเป๋นอัน เป๋นหลักแรกเลยนะครับ หันก่อ มันก็มีแล้ว มันมีต่อไปละ มีหลักเดียวนะ ครับ มันก็ยังว่านะครับ หันก่อ ก็นับว่าเป๋นเก๊าเหง้าของภาษาล้านนานะ หันก่อ อันสำหรับอันเก๊าเหง้าของภาษาไทยนะ มันก็คือหลักศิลาจ๋ารึกของป้อขุนรามคำแหงนะครับ เปิ้นอันสลักไว้เมื่อปี๋ 1835 นะครับ โอเคนะครับ หันก่อ อันนั้นเป๋นต้นอันตำรับของอันภาษาไทย ต้นตำรับของภาษาล้านนาก็คือหลักศิลาจ๋ารึกภาษาล้านนาตี้วัดจ๊างก๊ำเมืองน่านนะครับ หันก่อ ก็มันเป๋นยุคแรกเลยนะครับ ก๋านอักขระวิธีเปิ้นก็เริ่มต้นมานะครับ หันก่อ เริ่มต้นมาจะทำอย่างนั้นอย่างนี้มา เปิ้นก็ได้เอาตั๋วอักษรมอญมาทำนะครับ หันก่อ เพราะว่าอันเปิ้นก็หันอันภาษาฝักขามของป้อขุนรามมาเมินละ แล้วมันบ่เป๋นตี้นิยมนะครับ หันก่อ อันแม้กระทั่งเปิ้นเอามาสลักไว้เมื่อตี้อันวัดพระยืนละปูนนะครับ หันก่อ หลักศิลาจ๋ารึกตั๋วหนังสือฝักขาม หันก่อ แล้วเลยมา 4-5 ปี๋ก็มาเลยอัน มาสลักไว้ตี้วัดเจียงมั่น เจียงใหม่นะ หันก่อ หันก่อ มันก็ยังว่ามันบ่ใจ้ว่าอันเมืองน่านก็เหมือนกั๋นนะครับ มีแถมสองสามหลักอยู่นะครับ เป๋นหลักอันข้อความบ่านักเต้าใด หันก่อ ของหลวงปู่นั่นหลวงปู่นี่ หันก่อ ภาษาฝักขามก็มีนะครับ หันก่อ ก็เปิ้นก็แพร่มากระจายเข้ามาแล้ว หันก่อ มันบ่เป๋นตี้นิยมของอันล้านนาเฮา มันก็คืออย่างว่ามันจะต้องเขียนไว้ จ๋ารนั่นแหละ จ๋ารไว้ในใบลานน่ะ คือเอาไป เปิ้นทดลอง คงเอาไปทดลองแล้วเนาะ ตั๋วหนังสือฝักขามนะ ทดลองเขียนแล้ว มันเป๋นเหลี่ยมๆ นะครับ หันก่อ เมื่อเป๋นเหลี่ยมๆ ไป ขีดไปขีดมา โอ้ เวลาขีดขึ้นนี่มันเป๋นอย่างเนาะ เวลาขีดขวางนี่ก็ ขีดขวางเนี่ย มันต๋ามยาวของใบลานน่ะ ใบลานมันฉีกครับ เอาเล่า เล่า หันก่อ เปิ้นก็เลย โอ้ มันบ่ไหวว่าตั๋วหนังสือไม่ใช่ไหม เปิ้นก็เลยไปเอาอักษรมอญมาประดิษฐ์นะครับ โอเคนะ ตั้ง 200 ปี๋กว่าจะประดิษฐ์ได้นะ หันก่อ ก็เอามาจ๋นเถิงอัน 2091 มาปะหลักศิลาจ๋ารึกเนี่ย ตี้เฮาจะอ่านกั๋นวันเนี้ย ครับ มันเป๋นภาษาล้านนาละ เฮาไปก่อนนะครับ ไปก่อนนะครับ โอเคนะครับ แรกๆ มันเป๋นอย่างนี้ หันก่อ ตั๋วหนังสืออันล้านนา หันก่อ มันตั๋วเป๋นแป๊บมนๆ เนี่ย แป๊บๆ เหมือนอันซาลาเปา เนี่ย แป๊บๆ ทรงซาลาเปามนๆ หันก่อ เวลามันเขียนอย่างนี้ มันบ่แตกหรอกครับ ใบลานมันบ่แตก ครับ เปิ้นก็อัน เป๋นอันก็เป๋นอัน แต่อย่างว่าอักขระวิธีมันก็อย่างว่านะครับ ภาษาฝักขามมันก็มีอันแบบภาษาฝักขามเปิ้นก็เฮียนมาแล้วนะครับ มันก็มีอิทธิพลต่ออันภาษาล้านนา อันยุคประดิษฐ์เนี่ย เป๋นอันบ่นักก็น้อยนะครับ หันก่อ หันก่อ จั่งว่าแต่ก็ว่าอันรุ่นนี้ก็ยังว่ามันก็ อันตั๋วตี้มันบ่เหมือนกับภาษาล้านนาเฮาปัจจุบันก็คือเนี่ย ตั๋วตะ ตั๋วตะ หันก่อ ตั๋วตะเปิ้นเขียนอี้นะ หันก่อ เนี่ย วงไว้ อันบ่าเดี่ยวนี้เฮาเขียนเอาปิ้นขึ้นตังลุ่มตังบนเนาะ มันเป๋นตั๋วตะนะ โอเคนะครับ หันก่อ โอเคนะครับ หันก่อ อันนี้ตั๋วอะกั๋นย่อนนะ ตี้มันบ่เหมือน ใช่ไหม อะกั๋นย่อน ใช่ไหม เปิ้นเขียนมนๆ แล้วก็ขีดไปตรงก๋าง ใช่ไหม ขีดไปตรงก๋าง ใช่ไหม โอเคนะ อันรุ่นนี้มีไม้ผัดนะครับ หันก่อ เปิ้นบ่มีไม้ซัดนะครับ ไม้ผัดก็คือไม้หันอากาศไทยนะ หันก่อ ยังบ่มีไม้ซัดนะ รุ่นนี้มีไม้กิ ไม้กิเปิ้นก็เป๋นเอี้ย ไม้กิ หันก่อ ก็คล้ายๆ ปัจจุบันนะครับ ไม้กิ แต่ไม้กี่เปิ้นก็คือไม้กินั่นแหละ เอาตวัดไม้สองน้อยไว้ตรงก๋างนั่น หันก่อ หันก่อ อันนี้คือไม้กี่นะครับ หันก่อ ไม้กี่ก็คือต่อไป รุ่นต่อไป แถม 100 ปี๋ต่อมาก็อันเปิ้นเอามาเขียนเป๋นอันภาษาจาวบ้านนะครับ เพราะแบบอี้มันก๋ายเป๋นไม้กือหมดแล้วนะครับ เออ เอาละ ละ ละ แม่ มันเป๋นอัน หันก่อ อันนี้ตั๋วงะ หันก่อ ตี้มันบ่เหมือนนะ ตั๋วงะมันเขียนอย่างอี้นะครับ ตั๋วงะ หันก่อ หางนะนี่ก็เขียนนอนๆ อย่างเงี้ย หันก่อ โอเคนะครับ หันก่อ อันตั๋วอื่นก็ อันก็ใจ๊ได้นะครับ มันก็อันใก้เคียงนะครับ หันก่อ ตั๋วอะ ตั๋วอะ เนี่ย อันนี้ตั๋วอะนะครับ หันก่อ คล้ายๆ ตั๋วพะเหมือนกั๋น แต่อันตังหน้านี่มันจะมียักษ์หน่อยนะครับ ยักษ์เหมือนอัน เหมือนตั๋วตะ เหมือนตั๋วตะ คล้ายๆ เหมือนตั๋วตะน้อยนะครับ แล้วก็เขียนไม้ก๋ามาอย่างอี้ แล้วก็เอาตวัดไม้สองน้อยไว้อย่างอี้ เป๋นตั๋วอะนะ เป๋นตั๋วอะ เออ เนี่ย หันก่อ อันนี้มัน อันเหมือนอันเปิ้นนะ หันก่อ โอเคนะครับ อันตั๋วสะ ตั๋วสะ บางทีเปิ้นก็เอาเขียนอย่างอี้มา ตั๋วกะนั่นแหละ ตั๋วกะแล้วก็ขีดไว้ ตวัดเหมือนกับไอ้ตั๋วอะน่ะ เอาไม้สองน้อยตวัดไว้นะ หันก่อ สองน้อยปิ้น เออ หันก่อ โอเคนะครับ ก็มันก็จะเป๋นอย่างอี้นะ หันก่อ ตั๋วสะ บางทีตั๋วสะเปิ้นก็เขียนอันตั๋วกะนั่นแหละก็เขียนอันยักษ์ๆ ไว้ตรงก๋างก็มีนะ ก็หันก่อ ตั๋วอันมันเป๋นเริ่มประดิษฐ์แล้วครับ หันก่อ รุ่นนี้มันยังบ่มีไม้เยาะ บ่มีไม้ซัดนะครับ บ่มีไม้ซัด รุ่นนี้บ่มีไม้ซัดนะครับ ผ่อแล้วบ่มีไม้ซัดนะครับ มันจะมีรุ่นต่อมาแถม 50 ปี๋หรือ 100 ปี๋ต่อมานะครับ เออ เนี่ย รุ่น เนี่ย รุ่นตี้อันเปิ้นเอาไปเขียนเป๋นภาษาจาวบ้านแล้วนะครับ หันก่อ ไปเขียนจาวบ้าน โอเคนะครับ รุ่นนี้จะเริ่มมีไม้ซัดนะครับ ไม้ซัด ไม้ซัดก็คือเอามาแตน ก็มันมีหลายหน้าตี้นะครับ แตนหน้าตี้เป๋นไม้ผัดก็ได้ อย่างเนี้ย เนี่ย ไม้ผัด เนี่ย กับ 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 หันก่อ ทำหน้าตี้เป๋นไม้กำกับ ไม้โกบาลีก็มี หันก่อ อันนี้หันก่อ กำกับเป๋นไม้โกบาลี ก็อันถ้าอันเป๋นไม้โก อันรุ่นนั้นหันก่อ เปิ้นบ่ใส่แล้วครับ จะเป๋นไม้โกก็ได้ ไม้เก๋าก็ได้ เออ ในรุ่น อันรุ่นประดิษฐ์นะ รุ่นอันวัดจ๊างกำหันก่อ เปิ้นบ่ใส่อันสักอย่างแล้วก็เปิ้นก็เยียะ จะเป๋นไม้เก๋าก็ได้ เป๋นไม้โกก็ได้ ก็แล้วแต่นะ หันก่อ โอเคนะครับ หันก่อ อันนี้เปิ้นมีไม้ซัด ทำหน้าตี้เป๋นไม้กำกับ เหมือนมันเป๋นไม้โกบาลี แล้วก็ทำหน้าตี้เป๋นอันไม้กำกับเสียงแถมตวย เพราะเหตุกำกับเสียงได้แล้วก็คือ คืออ่านได้สามเสียงนะเนี่ย จะอ่านว่าเผา เผ่า เผ้า สามเสียง อันมันเป๋นอักษรสูงแล้วครับ หันก่อ อันนี้ก็เหมือนกั๋น หันก่อ อันห่ม หันก่อ เนี่ยมันบ่มีไม้เยาะนะครับ ห่ม ห่ม หันก่อ อันนี้ก็ห่ม หันก่อ ห่ม หม มันอ่านได้สามเสียงนะครับ หม ห่ม ห่ม หันก่อ มันอ่านว่าห่มนะครับเนี่ย ในใจ๋ความของประโยคนะ อันนี้ตั๋วผะ ไม้ก๋า อันนั้นทำหน้าตี้เป๋นไม้กำกับเสียง อ่านว่าผา ผ้า ผ้า ห่ม ผ้า หันก่อ อันนี้บ่มีไม้สักอย่าง หันก่อ มีไม้ไก๋อย่างเดียวแล้วบ่มีไม้ซัด หันก่อ ก็อ่านไว้ ไว้ ไว้ หันก่อเนี่ย อันนี้มันมีไม้ซัด เออ อันนี้ทำหน้าตี้เป๋นไม้กั๊กละ หันก่อ มันบ่เหมือนอันตั๋วปู๊นละ ทำหน้าตี้เป๋นไม้กั๊กก็คือแตนตั๋วกะสะกดอยู่ตรงข้างๆ นี่ หันก่อ อ่านว่าออกนะครับ ออกเสียงเอกอย่างเดียวนะครับ ออก หันก่อ โอเคแล้วก็หันก่อ หันก่อ อันนี้ก็อันตั๋วปะนะ เนี่ย ไม้ก๋า ไม้ซัดตังบนก็ทำหน้าตี้เป๋นไม้กั๊กนะครับ ไม้กั๊กนี่ก็คือ แตนตั๋วกะสะกดอยู่ตรงลุ่มนี่ อ่านว่าปากนะครับ หันก่อ อ่านว่าปาก ปาก ปากหนึ่ง ปากสอง ปากสาม ปาก อันนี้หันก่อ อันนี้หยัง อันนี้ทำหน้าตี้เป๋นอันไม้กำกับเสียง หันก่อ อ่านว่าขวย ขวย ขวย สามเสียง หันก่อ โอเคนะครับ เอาละ รุ่นนี้ อย่างว่าไม้เนี่ย ไม้กี่ตะกี้ หันก่อ อันไม้กี่ตะกี้ หันก่อ ไม้กี่ ไม้กี่ เนี่ย ไม้กี่ เดี๋ยวเปิ้นเอาไม้กี่แล้วก็ตวัดไม้สองน้อยไว้ตรงก๋าง หันก่อ อันนี้เปิ้นเป๋นไม้กี่นะครับ สมัยอันยุคต้นๆ หันก่อ บ่าเดี่ยวมัน อันรุ่นนี้เปิ้นเอามาแป๋งเป๋นไม้กือแล้ว หันก่อ เนี่ย กับ เนี่ย กับน้ำ หันก่อ กับน้ำ หันก่อ เนี่ย มันบ่มีไม้เอกไม้โทนะครับ หันก่อ รุ่นเนี่ย เออ อ่านนำ น้ำ นำ หันก่อ กับน้ำ นึ่ง หันก่อ นึ่ง หันก่อ หันก่อ นึ่ง หันก่อ นึ่ง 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 หันก่อ อันนี้ไม้กือนะครับ อันไม้กือ ไม้กือ เปิ้นใจ๊ร่วมกั๋นนะครับ รุ่นเนี่ย รุ่นเนี่ย รุ่นอัน 400 ปี๋น่ะ เปิ้นใจ๊ร่วมกั๋นนะครับ เออ บ่มีอันไม้กือ คือไม้กือ ไม้กือ มันใจ๊ร่วมกั๋นนั่นน่ะ เออ คือไม้กือ ไม้กือน่ะ โอเคนะครับ โอเคนะครับ โอเค อันรุ่นนี้ยังบ่มีไม้เอกไม้โทนะครับ ก็คือไม้เยาะ ไม้ขอจ๊างนะ มันยังมีรุ่นเพ แล้วก็รุ่นเพ อันสมัยประมาณ 200 ปี๋ลงมานะครับ หันก่อ รุ่นเนี่ย หันก่อ ฝรั่งมังค่าเปิ้นเข้ามานะครับ หันก่อ อันเปิ้นเข้ามา อันเปิ้นภาคเหนือเนี่ย เปิ้นก็มาก๊าไม้นะครับ บริษัทบอร์เนียวน่ะ หันก่อ เปิ้นจะเป๋นเลยต้องทำสัญญากับมัน เจ้าหลวงเจียงใหม่ หรือป้อเมืองเจียงใหม่นะครับ เออ หันก่อ ก็ยังว่าอันจะเอาภาษาอังกฤษเอามาหื้อเปิ้นเซ็นเนี่ย โอ้ บ่ได้เรื่องแล้วก็ หันก่อ เปิ้นก็เลยอันเฮียนภาษาล้านนารุ่นนั้นมานะครับ เฮียน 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 เปิ้นก็แกะเป๋นโฮงพิมพ์มา หันก่อ เอาแกะเป๋นแต้นพิมพ์มา แต้นพิมพ์ หันก่อ อันเนี่ยมันมีไม้เอกไม้โทแล้ว หันก่อนะ ไม้เอกไม้โทเนี่ย หันก่อ ก็คือไม้ อันนี้อันไม้เอกก็คือไม้เยาะนะครับ นั่ง นั่ง หันก่อ นั่ง หันก่อ ตั้ง ตั้ง หันก่อ อันไม้ซัดอันแรกเป๋นไม้ผัด ไม้ซัดตี้สองเป๋นไม้ขอจ๊าง คือไม้โทน่ะ ไม้โท ไม้ขอจ๊างนั่นแหละ หันก่อ เพียงแต่ว่ารุ่นนี้ยังบ่มีหัวเตื้อ นั่ง ตั้ง หันก่อ อันนี้ก็เก๊า เง้า หันก่อ อันซัดตี้แรกทำหน้าตี้เป๋นไม้กำกับไม้โกบาลี เออ ไม้โกบาลี หรือเป๋นไม้โก แล้วก็ทำหน้าตี้เป๋นอัน ทำหน้าตี้เป๋นไม้กำกับ ไม้โกบาลี มาอันตี้สองทำหน้าตี้เป๋นอัน ซัดตี้สองทำหน้าตี้เป๋นไม้โท ก็คือไม้ขอจ๊างนั่นแหละ ว่า เก๊า เง้า อันนี้ก็เหมือนกั๋น เหมือนกั๋น เหมือนกั๋น สองตั๋วนี้เหมือนกั๋น หันก่อ ทำหน้าตี้เหมือนกั๋น หันก่อ รุ่นนี้หันก่อ อัน รุ่นนี้อันไม้ขอจ๊างยังบ่มีหัวเตื้อนะครับ หันก่อ ครับ อันเมื่อมันมีไม้เอกไม้โทมาเนี่ย มันบ่ใจ้ว่าฝรั่งมังค่ามันคิดนะครับ เออ มันเป๋นรุ่นนั้นเปิ้นนิยมเขียนกั๋นละ ว่าเป๋นไม้เอกไม้โท โตยอันภาษาไทยน่ะ อันภาษาไทยเปิ้นก็สมัยเนี่ย ประมาณนี้แหละ ประมาณ ร.6 นี่แหละ หันก่อ เปิ้นก็มีไม้เอกไม้โท ไม้ตรี ไม้จวา ครบเลย หันก่อ ของภาษาไทย หันก่อ ครับ หันก่อ มันก็เริ่มมีไม้เอกไม้โทมาแล้ว หันก่อ ก็อันนี้เริ่มมีไม้เอกไม้โทมานี่ก็คืออักขระวิธีมันก็จะได้แน่นขึ้นมาแล้วครับ หันก่อ ภาษาไทยล้านนามันก็ปรับปรุงมาเรื่อยๆ แล้วก็ หันก่อ แต่สำหรับอันไม้โทรุ่นเนี้ย ไม้โทก็คือไม้ขอจ๊างรุ่นนี้มันยังบ่มีหัวเตื้อนะครับ เนี่ยมันบ่มีหัว มันจะมีหัวมาเพนะ รุ่นนั้นประมาณปี๋ 2500 ลงมานะครับ เออ อันนี้เริ่มมีกระดาษสมุดมาแล้ว เปิ้นก็เริ่มเขียนมา เขียนไปเขียนมา มันมีหัวขึ้นมาแล้วครับ คล้ายๆ คือมันเป๋นอันแตกต่างกับไม้ซัดนิดหน่อยนะครับ มันเป๋นซัดตี้สองละ รุ่นต่อปัจจุบันเนี่ยมันเป๋นมีหัวนะครับ หันก่อ แต่บางคนเปิ้นก็เขียนสองซัดอยู่นะครับ โอเค แล้วก็ว่ากั๋นไปแล้วครับ โอเค เอาละ วันนี้เฮาก็มาอ่านต่อนะครับ มาเถิงอันบรรทัดตี้ 19 แล้วนะครับ หันก่อ บรรทัดตี้ 19 ก็เกือบหมดแล้วนะครับ มันมี 21 บรรทัด มันหมดแล้ว หน้าตี้สองเนี่ย โอเคนะครับ วันนี้ไปเถิงบรรทัดตี้ 19 นะครับ โอเคนะครับ เอาละ เริ่มอ่านเลยนะครับ ไม้แก๋ ตั๋วละ อันนี้ง่ายหน่อย แล แลหรือและนั่นน่ะ แลหรือและ อันไม้เก๋ ตั๋วปะ ไม้เก๋ ตั๋วตะ ตั๋วปะ ตั๋วดะ ซ้อนตังลุ่มนี่ไม้ก๋า อันนี้อ่าน ตะวาก็มีปะหลายตั๋วแล้ว เตพดา เตพดานะครับ เตพดา เตพดานะครับ อันนี้ตั๋วอะนะครับ อะ หันก่อ ไม้ผัดอยู่ตังบนเนี่ย ไม้ผัด ไม่ใจ้ไม้ซัดนะครับ ไม้ผัด หันก่อ อันนี้ตั๋วอะ อันนี้หางนะ หางนะก็อันนะก็อันนะ แลเตพดาอันนะครับ อัน อันเนี่ย อันหยัง อันตั๋วละ เออ ตั๋วละนะครับ ละ เออ ตั๋วกะ เออ ตั๋วกะ เออ ตั๋วกะ อันตั๋วสะ เออ อันนี้เพ อัน ใช้ไม้ผัดมาอยู่เพ หันก่อ เออ ไม้ผัดมันเลื่อนมานะครับ เลื่อนมาอยู่เพ หันก่อ เออ บ่ใจ้กัดนะครับ กัดเนี่ย บ่ใจ้นะครับ เออ อันมัน ความจริงบ่มีไม้ผัดนี่ก็ได้นะครับ ก็คืออ่านว่าฮักนะครับ แม่น อันนี้ก็เอาไม้ผัดอยู่เลื่อน มันเลื่อนมา ฮัก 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 ฮักษานะ ฮักษา ตั๋วสะ ไม้ก๋า ฮักษานะ ฮักษา เอาละ ฮักษา ฮักษานะครับ ไม้ผัดมันเลื่อนมาหน่อยนะ โอเค บ่เป๋นหยัง ฮักษานะ ฮักษา ฮักษา อย่างอันนี้ ตั๋วสะนะครับ ตั๋วสะ ตั๋วสะไม้ก๋า ตั๋วสะไม้ก๋า ตั๋วสะซ้อนตั๋วนะ ไม้ก๋า เออ เนี่ย สา สนา ศาสนานะครับ ศาสนา ฮักษา หะ ศาสนา อันนี้ตั๋วปะละโฮง เออ ปะละโฮง อันเนี้ย ปะละโฮง ปะละโฮงกับพระ แล้วก็พระ อันนี้พระนะครับ พระ อันนี้บ่ใจ้ไม้กุนะครับ เออ เนี่ย มันเลี้ยวมาเพียงมันขาดนิดหน่อย ปะละโฮง ปะละโฮง แล้วก็พระ พระ อ่านเป๋นพระ ตั๋วปะ ไม้กุ ตั๋วตะ ซ้อนทะ ก็อ่านว่าปุทธะนะครับ ปุทธะ บ่ใจ้พุทธะนะครับ พุทธะนั้นมันไทยนะครับ พระปุทธะนะครับ พระปุทธะ อันนี้ อันตั๋วจะ ไม้โก ไม้โก หรือไม้เก๋าก็ได้ หันก่อ หันก่อ จะโจ๋ มันบ่โจ๋เนาะ เป๋นไม้เก๋า หันก่อ มันรุ่นเนี้ย หันก่อ ก็อ่านเนี่ย มันเขียนได้ตัวอย่าง มันบ่มีไม้อย่างอื่นแล้ว อ่านว่าเจ๋า เจ้า เจ้า พระปุทธเจ้า เอาละ พระปุทธเจ้าเนาะ พระพุทธเจ้า พระพุทธเจ้า ไม้แก๋ตั๋วละ แล แลนะครับ แล แล แล้วอันนี้มันไม่เหลือ นี่มันสองตั๋ว ไม้เก๋ ไม้เก๋ ตั๋วตะ เนี่ย อันนี้มัน หัวตะมันค่อยหายไปหน่อยนะครับ เนี่ย หันเลือนๆ อยู่นะ ก็เป๋นตะนะครับ เป๋นตะนะครับ เต เตนะ เต เต มันจะ ก็มันจะเป๋นอันต่อไปของบรรทัดหน้าวันนั้น เต เตนะ เต เอาละ เอาละ เฮามาแป๋แล้วก็อัน อ่านนะครับ แป๋เป๋น เอาภาษาไทยมาเขียนนะครับ แป๋ภาษาล้านนาแล้วก็อ่านนะครับ วันนี้หันก่อ เอาละ แลนะครับ แล แลเตพดาละ แลเตพดานะ แลเตพดา อันนะครับ อัน อัน เออ ฮักนะครับ ฮักกับสา ฮักษานะครับ อันฮักษา สานะ สา ตั๋วนี้ตั๋วสะกับสะนะครับ นั่นน่ะ นะไม้ก๋า นานะ ศาสนานะครับ ศาสนา พระ พระ พระนะครับ หันก่อ พระ อันนี้ก็ปุทธนะครับ ปุทธะนะครับ พระปุทธะ พระปุทธะ เจ้านะครับ อันนี้เจ้านะครับ เจ้า เจ้าแล และอันนี้เตเนี่ย เป๋นกำต่อตี้บรรทัดต่อไปปู้นนะครับ หันก่อ ว่าเฮาอ่านรวดๆ แล้วครับ อ่านรวดๆ ดูครับ อ่านรวดๆ นะครับ แลเตพดาอันฮักษา ศาสนา พระปุทธเจ้าแล แล้วก็เต นั่นก็เต อันนี้กำว่าเตเนี่ยมันจะไปต่อกำตังหน้าปู้นนะครับ เออ เอาละ ก็ถ้าจบแล้วนะครับ วันนี้อันบรรทัด 19 แล้วนะครับ หันก่อ เหลือบรรทัดตี้ 20 21 ก็แถมสองบรรทัดก็จบแล้วนะครับ อ่านหมดนะ อ่านหมด โอเคนะครับ ครับ วันนี้ผมขอบรรยายเพียงแค่นี้ก่อนนะครับ